蒙皇上佢恩賜，容𠊎見佢一面，怎奈宮禁森嚴，𠊎就不宜久留囉，就此告辭。 吂會走！你啊，還吂見佢一面呢。唐梅芬，掀開面紗，分你心愛个人看一下。 既已團圓，何用再見啊？ 喊你打開面紗就打開，來人！ 在！ 慢！梅芬，你毋使驚怕，你就分𠊎見上一面吧。 你就看吧。 只見佢面容全非，非人樣。驚得𠊎天旋地轉，魂飛揚。佢為𠊎夫妻面做破相，做破相。苦海中逃出你，三更半夜。佢企在台南山擔當，恨不能救佢出疆場，毀人面容，害人破相，罵你真作惡，來搶天良。 哼，該為臣之道，救命於山，你抗命犯上，正係天大个罪惡！皇上喊你啊，好自為之，就會喊你識時務，珍惜前程。該你啊，若執迷不悟，唐梅芬將人頭落地。佢罪惡昭彰不驚心，有恃無恐有別情，若毋認親佢痛殺佢，只驚鄉音佢命歸陰。愛你何時好？愛你何時好？愛你何來盼？無名驚天，欲忒平安天。梅芬強人都將歸陰間，認親天个旨意，寄上西天。救出鄉音脫離九重天。 苦海無邊，回頭是岸。該這下回頭還赴得著哦。 愛𠊎答應，做得。可是， 可是麼个啊？ 將佢唐梅芬趕出宮禁，放歸故里，離開京城。，𠊎就萬死不從。 啊，好商量，好商量。 告辭。 啊，行好，行好。啊，狀元公啊，已經答應親事囉，該事情已經辦好了。這下即刻去見皇上，向公主報喜呀！欸，奇怪，佢為何匆忙離開咧？來人！ 在。 命你對狀元公嚴加監視，佢行到哪位，你兜就跈到哪位，監視厥个一舉一動，若有麼个風吹草動，快馬回報！ 遵命。了京城，來到了楊柳津，希望與𠊎娘子見上最後一面，能完成𠊎此生个未了情啊！這楊柳津一片水濛濛，毋知妹夫，你對該哪位？你對該哪位啊？看佢个背影，好似我親妹夫啊！妹夫啊！ 仰般好像聽著雪君在喊𠊎？莫非係𠊎兒時个相到佢心了？ 妹夫！ 雪君， 妹夫， 妹夫， 妹夫。娘子， 雪君。雪君，你仰般知𠊎在此地？ 𠊎這腳見著了香菸枝，係佢對𠊎講出你个下落。𠊎正趕遽來招親娘子你。 香菸枝，佢在宮中好嗎？ 佢這腳為奴，跌下了人間地獄。 莫非 為你受盡苦難啊！ 莫非佢冒名頂替，死於敗露？ 死於敗露，那還了得？ 該係為何啊？ 為著 相公，你𠊎之間，還有麼个話不能講啊？難道你連𠊎妹夫都信毋過嗎？ 娘子，你可有想過，為何洞房之夜，一道个聖旨，催𠊎下了江南連夜啟程？ 毋係講江南天災，開倉放糧，代天付民嗎？ 該另一道聖旨，你命岳父佢辭差，逼你入宮為奴，卻係為何？ 講麼个岳父從民不報，莫須有之罪，這令𠊎係百思不解啊！ 妹夫啊！接連兩道聖旨下，差三步七回你家，只為公主別無選擇。 別無選擇。你可有問過若个良心？無父親，為了你兩夫妻，到死都相信，相信你係一個真君子，楊雲姬，佢為𠊎也為你，代我替身，逆江為奴。我妹妹，與你親見生死緣，盼今日重逢，相惜分。你卻用親做驸馬，你敢對得起𠊎死去个父親？對得起受苦个鄉邻，對得起日日夜夜等你个𠊎嗎？ 娘子 ，𠊎問你，你个良心何在啊？ 娘子，為臣知道，從今日，𠊎囥分嫂親，卻害了香雲佢，佢為著𠊎，佢毀滅了。你講，𠊎再不應承，佢就會遭受了殺身之禍个。𠊎應承，實在係無奈，但是卻做得救了香雲佢出宮去。娘子，𠊎只願你摎佢姊妹情同手足，都能平安。哎喲，𠊎就算係報答我不在天之靈。 該你呢？ 娘子，𠊎呢與你相會時難，分別也難。𠊎今生難以與你白頭偕老，結成連理，但願來世與你再做夫妻。請你不可為𠊎个事情來傷心，你愛